కానీ విభజించి పాలించు అందరం మనమందరం అంటే హిందువులను गौरव निर्मल जिले की इसमें हमारे खुसूसी मेहमान शिरकत का है तो आदिलाबाद जिले के इंचार्ज है जिन्हें आज आने वाले మీరు ప్రతి కాన్సెప్ట్ కి టైం ఇచ్చేసి ఆ సమస్యలు ఏంటో కార్యకర్తలను ఉత్సాహంగా నింపి ఖచ్చితంగా సంతోషంగా మరి మొట్టమొదటిసారిగా మా జిల్లాలో మీరు పార్టీ కార్యకర్తలతో మీటింగ్ ఏర్పాటు చేయడం ముందుగా ఒక పేదవాడిని బీదవాడికి ఆదిలాబాద్ పార్లమెంట్లోనే ఖానాపూర్ నియోజకవర్గం నుంచి ఒక ఇంద్రమూలి ఇంట్లో ఉండే బిడ్డని శాసనసభకు పంపించిన ఆ ప్రాంతవాసులందరూ కూడా నేను ధన్యవాదాలు తెలియజేస్తున్నాను. ఎందుకంటే ఇంతకుముందు రేఖా నాయక్ గారు చెప్పినట్టు మరి ఎవరినో తీసుకొచ్చి మన ప్రాంతంలో ఎమ్మెల్యేగా నిల్చోపెట్టినప్పటికీ అదేవిధంగా అనేక రకాల రాజకీయ అనుభవాలు ఉన్నటువంటి వ్యక్తి రాత్రులు ఉన్నప్పటికీ కూడా మరి ఇలాంటి డబ్బులు ఖర్చు పెట్టకుండా మరి ఆ ప్రాంతంలో ఈ రోజులలో డబ్బుంటేనే రాజకీయాలు చేర్చే సందర్భంలో కూడా మరి ఒక కామన్ వ్యక్తి కూడా శాసనసభకు నన్ను పంపించారు. ఆ ప్రాంతానికి సంబంధించిన సమస్యల మీద గెలిపే అవకాశం కల్పించారు. కాబట్టి తప్పకుండా ఆ ప్రాంతమే కాకుండా మరి ఆదిలాబాద్ పార్లమెంట్లో ఉన్నటువంటి సమస్యలు చట్టసభలో ఏమైనా మాట్లాడే అవకాశం మాకు వచ్చినా మరి పార్టీ కార్యకర్తలందరూ కూడా ఏ ప్రాంతానికి సంబంధించిన సమస్యలు మా దృష్టికి తీసుకొచ్చినా ఆ సమస్యల మీద అన్నింటినీ కూడా ఏదైతే అధికార పార్టీ ఎమ్మెల్యే అభ్యర్థిగా మాట్లాడడానికి నేను సిద్ధంగా ఉండి ఈ సందర్భంగా మీ అందరికీ మాట్లాడుతున్నాను. ఎందుకంటే నిన్న కాదు మొన్ననే గౌరవ ముఖ్యమంత్రి వర్యులు మరి కాంటెస్టెడ్ క్యాండిడేట్ అందరికీ ఎమ్మెల్యే అభ్యర్థులతో రెస్పెక్టెడ్ సీతమ్మ గారితో మొన్న సమావేశం ఏర్పాటు చేయడం అనేది జరిగింది. ఆ సమావేశంలో చాలా క్లారిటీగా ఆదేశాలు జారీ చేయడం అనేది జరిగింది. ఎవరి నియోజకవర్గంలో వాళ్ళు ప్రజల్లో ఉండాలి. మరి పదవుల పైరల కోసం హైదరాబాద్ చుట్టూ ఎవరు కూడా తిరిగినా పదవులు రావు. తప్పకుండా ప్రజా క్షేత్రంలో ఉంటేనే పదవులు ఏమైనా వస్తాయనే విషయాన్ని చాలా స్పష్టంగా తెలియజేయడం అనేది జరిగింది. ఎందుకంటే ఈరోజు పైరలతో టికెట్ వచ్చే పరిస్థితి లేదు. మరి అట్లాంటి పైరలు చేసుంటే అదే ఖానాపూర్ నియోజకవర్గంలో గతంలో నిజంగా నేను ఏకంగా కూడా టికెట్ కోసం ప్రయత్నం చేసింది. నాతో పాటు చాలా మంది ఆర్థికంగా బలవంతున్న వ్యక్తులందరూ కూడా టికెట్ కోసం హైదరాబాద్ చుట్టూ ఢిల్లీ చుట్టూ పైరలు చేశారు. కానీ ఎవరిని కూడా కాదనుకొని మరి గత 2 సంవత్సరాలుగా క్షేత్రస్థాయిలో చాలా బలంగా తిరిగాడు. ప్రజల్లో ఉన్నారనే ఆలోచనతో ఏకైక లక్ష్యంతో నాకు టికెట్ ఇచ్చారు తప్ప ఏదో డబ్బు ఉండాలని కాదు. ఎందుకంటే రేవంత్ రెడ్డి మీద కూడా అనేక రకాల ఆరోపణలు చేశారు. ఎందుకంటే డబ్బుల కోసం అమలు చేశారు, డబ్బులు ఇచ్చి టికెట్ ఇచ్చారనే విషయాన్ని చాలా స్పష్టంగా అనేక రకాల ఆరోపణలు చేశారు. అట్లాంటి మురుగులకి నేనే ఒక ఉదాహరణ. డబ్బులు లేకుండా ఎలాంటి విశ్వాసంగా పార్టీని ఎట్లా అధికారంలో తీస్తారో వాళ్ళు రేవంత్ రెడ్డి ఒక స్ట్రాటజికల్ ఆలోచన చేసి ఏ ప్రాంతంలో ఎవరు ఉంటే బాగుంటుందో ఆ రకంగా ఆలోచన చేసి అందరినీ స్వాధీనం చేసుకుని టికెట్లు ఇవ్వడం అనేది జరిగింది. ఈ రోజు చాలా మంది పర్యవేక్షణ చేస్తున్న వల్ల నామినేట్ పదవుల కోసం లేకపోతే ఎంపీ కోసం మరి ఈ రోజు ఎంపీ కావాలన్నా నామినేట్ పదవులు కావాలన్నా ఈ రోజు ముందస్తు ఎలక్షన్స్ ఉన్నాయి. మరి దాంట్లో ప్రతి ఒక్కరుగా మనకు బలబలాన్ని చూపెట్టాల్సిన అవసరం ఉంది. ఈ రోజు సర్పంచ్ ఉండే అవి సర్పంచ్ ఎన్నికలు కూడా పార్లమెంట్ తర్వాతనే ఉంటాయి. మరి సీతక్కకి అదేవిధంగా ముఖ్యమంత్రి రేవంత్ రెడ్డికి మనం గిఫ్ట్గా ఇచ్చి ఈ రోజు సోనియమ్మకి రుణం తీర్చుకునే వాసాయమండి. ఎందుకంటే పార్లమెంట్ లో గెలిస్తేనే మరి రాహుల్ గాంధీ ప్రధానమంత్రి అవుతారు. మరి మనం ఆదిలాబాద్ పార్లమెంట్ లో వరుస క్రమంలో కూడా ఆదిలాబాద్ అంటే ముందు వరుస, ఆదిలాబాద్ జిల్లా అంటే ఏ నుంచి మొదలవుతుంది. అలాంటి జిల్లాకి గౌరవ ముఖ్యమంత్రి వాళ్ళు కూడా గతంలో కూడా చెప్పారు ఆదిలాబాద్ జిల్లాని దత్తత తీసుకునే మాట ఇవ్వడం అనేది జరిగింది. నిన్న కూడా స్పెసిఫిక్ గా చెప్పడం అనేది జరిగింది. ఆదిలాబాద్ జిల్లాకి ప్రత్యేకించి ప్రయారిటీ కేటాయిస్తున్నా, ప్రతి నియోజకవర్గానికి 10 కోట్ల నిధులు కేటాయిస్తున్నా. ఆ నిధులన్నీ కూడా సీకత పద్ధతిలోనే ఆ నిధులన్నీ కూడా ఖర్చు చేయడం అనేది జరుగుతుంది. కాబట్టి సంబంధిత కాంగ్రెస్ క్యాండిడేట్లు కావచ్చు, అదేవిధంగా ఎమ్మెల్యే అభ్యర్థులు కావచ్చు, మేమందరం కూడా సీతక్క అడుగు జాడలో మేము నడుస్తాం. తప్పకుండా సీతక్క తప్పకుండా ప్రత్యేకమైన చొరవ తీసుకొని ఈ ప్రాంతంలో తిరగాల్సిన అవసరం ఉంది. అదేవిధంగా సీతక్క తెలియజేస్తున్న ఈ రోజు వాస్తవంగా ఒక గూడెంలో పల్లెటూరులో పడుకుందామని అనుకున్నది. ఆదిలాబాద్ జిల్లాలో స్పెసిఫిక్ గా కొన్ని సమస్యల మీద మీకు చాలా రకాలుగా మీకు సమస్యలు చెప్పే ఆస్కారం ఉంది. ఎందుకంటే మా ప్రాంతం అత్యంత వెనుకబడి జిల్లా. అనేక సందర్భాలు ఉమ్మడి ఆంధ్రప్రదేశ్ లో కావచ్చు, అదేవిధంగా తెలంగాణ రాష్ట్రంలో కావచ్చు, ఆదిలాబాద్ అంటే
వదిలేస్తున్నారు. ఆదిలాబాద్ జిల్లా ఆదివాసీ జిల్లా వెనుకబడి జిల్లా అని మాట్లాడుతుంది తప్ప ఆదిలాబాద్ ఉమ్మడి ఆదిలాబాద్ జిల్లాని ఇప్పటివరకు ఎవరు కూడా పట్టించుకోలేదు. కానీ గౌరవ ముఖ్యమంత్రి గారు తప్పకుండా ఉమ్మడి ఆదిలాబాద్ జిల్లాని అభివృద్ధి చేసే బాధ్యత నాది. ఆ ప్రాంతాన్ని విద్య వైద్య వ్యవసాయ పరంగా అభివృద్ధి చేసే బాధ్యత నేను తీసుకుంటేనే మొన్న కూడా మాట ఇవ్వడం అనేది జరిగింది. కాబట్టి మీ అందరికీ విజ్ఞప్తి చేస్తున్న సోదరులారా, మీరందరూ కూడా ఏ ప్రాంతంలో అయితే సమస్యలు ఉన్నాయో ఆ ప్రాంతానికి సంబంధించిన సమస్యలు మనకు సంబంధించిన లీడర్లు ఎవరైతే ఉన్నారో కాంటెస్టెడ్ ఎమ్మెల్యే అభ్యర్థులు కావచ్చు, అదేవిధంగా ఎమ్మెల్యే అభ్యర్థులు కావచ్చు, సీతక్క గారి దృష్టికి తీసుకెళ్ళండి. తప్పకుండా ఆ సమస్యల పరిష్కారం కోసం మనమందరం కూడా కలిసిమెలిసి పనిచేద్దాం. అదేవిధంగా ఇంకొకటి రిక్వెస్ట్ చేస్తున్నా, ఇప్పుడు అధికార పార్టీలో ఇప్పుడు చాలా మంది గుంపులుగా పార్టీలో చేరడానికి సిద్ధమవుతున్నారు. మరి మా కార్యకర్తలు కాయ కష్టం చేసి కష్టపడి ఈ రోజు ముందుగా ఉంటే ఈ రోజు చాలా పుణ్యమైన అయినా ఇప్పుడు రెడీమేడ్గా వచ్చేసి ఏదో చేస్తామంటే ఎవరు కూడా ఇక్కడ తీసుకోవడానికి సిద్ధంగా లేరు. అలాంటి విషయాల్లో మనం కూడా ప్రోత్సాహించాల్సిన అవసరం లేదు. తప్పకుండా కష్టమైన ఏమైనా ఈ 5 సంవత్సరాలు ముఖ్యమైన నాయకుల్ని మనం తేల్చి చేసుకునే ఆస్కారం ఉంటుంది. చాలా మంది లీడర్లు ప్రతి ప్రాంతంలో ఉన్నారు. అట్లాంటి వాళ్ళని బయట తీద్దాం. తప్పకుండా అట్లాంటి బలమైన నాయకులు చాలా మంది కొంత దొరల పేరు మీద చాలా మంది అనుభవంకి పడి ఈ రోజు పోలీసు వ్యవస్థతో కావచ్చు, అందరితో కావచ్చు, చాలా మంది గ్రౌండ్ లెవెల్ ఒత్తుకునేటువంటి వాళ్ళు ఉన్నారు. అలాంటి వాళ్ళని బయట తీయాల్సిన అవసరం ఉంది. ఎందుకంటే ఇది ప్రజాస్వామ్య భారతదేశం, ప్రజాస్వామ్య తెలంగాణ. ఈ రోజు గతమైతే చూసాం, గడిల పాలన ఏ ఒక్క నిరసన తెలిపే హక్కు లేదు. కేసీఆర్ అందరినీ బ్యాన్ చేశారు. కానీ ఈరోజు గౌరవ ముఖ్యమంత్రి అందరికీ స్వేచ్ఛ కల్పించారు. ఎవరైనా సరే స్వచ్ఛగా ధర్నాలు చేయొచ్చు. ఈ రోజు ధర్నాలు రాస్తారోకం చేసినప్పుడే ప్రభుత్వాలకు కనువిప్పు కలుగుతుంది. కాబట్టి ఈ రోజు గౌరవ ముఖ్యమంత్రి ప్రజాస్వామ్యాన్ని పరిరక్షించాలి. ఎవరైతే ఉద్యమకారులు ఉంటారో వాళ్ళందరూ కూడా గొంతు విప్పాలి. గొంతు విప్పినప్పుడే ప్రజాస్వామ్యానికి సమస్యలు బయటకు వస్తాయి. అప్పుడే ప్రభుత్వాలకు కనువిప్పు కలుగుతుంది. కనువిప్పుగా కలిగినప్పుడే ఆ సమస్యలకు పరిష్కార మార్గాలు దొరుకుతాయనే ఆలోచనతో ఈ రోజు ధర్నా చౌకని కూడా ఎత్తివేయడం వల్ల జరిగింది. కాబట్టి అట్లాంటి ధర్నా చౌకని ఈ రోజు సమస్యల మీద ఈ రోజు ఈ ప్రభుత్వం పోలీసులు అడ్డు పెట్టేది ఒకే ప్రభుత్వం కాదు. ఈ రోజు ప్రజా పరిపాలన ఈ రోజు వారం రోజులు చూశారు. అప్లికేషన్లు కూడా తీసుకోవడం అనేది జరిగింది. ఈ యొక్క 12 రోజుల్లోనే అనేక రకాల కామెంట్లు పెడుతున్నారు. అంటే భద్రత సత్యలేదు వాళ్ళు. కానీ 4 రోజులైనా ఒక్కొక్కటి చేస్తూనే పోతున్నారు. రేవంత్ రెడ్డికి ఎక్కడ ధైర్యం? ఆ యొక్క గడిల పాలని కంచెంటే కూడా తొలగించి ఇక్కడనే మరి పొంతని ఏరియాలు కట్టారు. సరే, మాకు అభ్యర్థం లేదు. ఎందుకంటే మేము నిర్మల్ జిల్లా కాన్స్టిట్యూన్సీ వాసులం. ఏదేమైనా సరే సమస్యకు పరిష్కారం కావాలి. అక్కడ బ్రిడ్జ్ కట్టారు. అక్కడ నుంచి 7 కిలోమీటర్ల కెనాల్ కావాలని అనేక రోజుల నుంచి ఆ కానపూర్ వాసులకు డిమాండ్ ఉంది. మరి గతంలో గౌరవ ముఖ్యమంత్రి మాజీ ముఖ్యమంత్రులు కేసీఆర్ గారు వచ్చి మాట్లాడారు, నేను పూర్తి చేసుకుంటా సదర్మల్ కెనాల్ పూర్తి చేస్తానని మాట ఇచ్చారు. కానీ పూర్తి చేయలే. రెవెన్యూ డివిజన్ చేస్తానని చెప్పండు. రెవెన్యూ డివిజన్ కానీ పూర్తి చేయలే. డిగ్రీ కళాశాల చేస్తున్నాడు. డిగ్రీ కళాశాల కాలే. కాంప్రమైజ్ కాదు. నేను చెప్తున్నా, ఎందుకంటే ఆ రైతులందరికీ నేను మాట ఇచ్చా. మాట ప్రకారం మాకు వచ్చేటువంటి మాట ఈ రోజు ఏదో వేరే ప్రాంతానికి తరలిస్తామంటే ఊరుకోవడానికి నేను సిద్ధంగా. తప్పకుండా మా మాట మాకు కావాల్సిందే. అదొకటి. అదేవిధంగా సరస్వతి కెనాల్ D27 D28 ద్వారా ఆ ప్రాంతంలో వాళ్ళ రైతులందరికీ నీళ్లు వెళ్ళాలి. తప్పకుండా వాళ్ళకి నీళ్లు ఇవ్వాలి. దాంతో పాటు మా ప్రాంతంలో టైగర్ జోన్, మరి టైగర్ జోన్ ముందుగా ఆ ప్రాంతంలో బిడ్డలు ముందుగా నివాసం ఏర్పాటు చేసుకునే ఆలోచన చేయాలి. వచ్చినప్పుడు కొంత స్పందించండి, వాళ్ళకు అవకాశం ఇవ్వండి. ఇంకా అదే దోపిడి దొంగలాగా ఇసుక మాటలాగా వాళ్ళ మాటలు పనిచేస్తే మాత్రం అది బాగున్నదని ఈ సందర్భం తెలియజేస్తూ, సీతక్క గారు ముఖ్యంగా ఉమ్మడి ఆదిలాబాద్ జిల్లాకి మీరు ఇన్ఛార్జ్ రావడం మేము చాలా దృష్టివంతులు. అక్క మేము ఎవరో ఇన్ఛార్జ్ వస్తారు, ఈ ప్రాంత సమస్యలు తెలంగాణ వస్తారు. కానీ ఈరోజు తుపాకీ పట్టుకుని ఎన్ని సంవత్సరాలు అడవులు ఉన్నారు. తుపాకీ ద్వారా మనం ఏది కూడా సాధించలేం. తెలంగాణ ఏదైనా సాధించగలుగుతామని ఈరోజు చట్టసభలు వచ్చి ఈ రోజు ప్రజా సమస్యల కోసం మీరు చట్టసభలు వచ్చారు. మిమ్మల్ని ప్రజలందరూ కూడా ఆశ్రయించారు. తప్పకుండా మీ అడుగుజాడలో మేమంతా కూడా నిలవడానికి సిద్ధంగా ఉన్నాం. అక్క తప్పకుండా ఈ ప్రాంతంలో వెనుకబడిన ప్రాంతం, ఈ ప్రాంతం యొక్క అనేక రకాల సమస్యలు, ఒకవైపు టైగర్ జోన్, ఒకవైపు ఎదురుగా కడెం ప్రాజెక్ట్, ఇంకోవైపు ఏఎల్సీ ప్రాంతం లాంటి సమస్యలు కూడా ఉన్నాయి. ఆ సమస్యలు కూడా ఏ రకంగా పరిష్కారం చేయాలో మనం ఆలోచన చేయాలి. ఉమ్మడి ఆదిలాబాద్ జిల్లాలో 7 నియోజకవర్గాలకి ఏజెన్సీ ప్రాంతం కలిగి ఉంది. కాబట్టి ఆ ఏజెన్సీ ప్రాంత సమస్యలు ఇచ్చారు. అదేవిధంగా 317 ద్వారా జీవన్ తీసుకొచ్చారు. ఎవరికి అర్థం కాని పరిస్థితి. 317 వల్ల ఈ రోజు అటెండర్ నుంచి చదువుకుంటే గెజిటెడ్ ఆఫీసర్ కూడా చాలా బాధపడతారు.
మరి ఆ విషయాన్ని ఇమ్మీడియట్లీ 370 జీవోని రద్దు చేయాలి. అదేవిధంగా ఉద్యోగులను కూడా న్యాయం చేయాల్సిన అవసరం ఉంటుందని తెలియజేస్తూ